มอยกันเนาะพี่น้อง เว้าเรื่องนั้นเรื่องนี้นะ มาหากันก็ได้ ลวงต้องเว้า สาธุ อันใดที่บ่แม่นความจริง สาธุ ไอ้พวกคอมเมนต์เว้าหยังให้ข่อยเด้อ สาธุ มันพากันมาทวงหนี้ทวงสินนำข่อย สาธุ อันใดที่บ่แม่นความจริง สาธุ ไอ้พวกคอมเมนต์เว้าหยังให้ข่อยเด้อ สาธุ มันพากันมาทวงหนี้ทวงสินนำข่อย สาธุ สาธุ สิ่งใดกูให้คนไปแล้ว สาธุ กูสิถือว่ากูทานให้หมา สาธุ กูทานให้หมูให้หมามันแดก กับการละครั้งหนึ่งมันบ่เคยมี บ่เคยได้แดก กูก็ซื้อให้มันแดก สาธุ ส่ำนั่นแหละ มีหยัง เนาะ เว้าหยังก็เว้าโลด พากันเว้าโลดจ้า พูดไปเลย เอาเต็มที่ไปเลย สิบอกไว้ให้ เออ พูดบ่แม่นความจริง สาธุ เว้าถึงพวกคอมเมนต์เด้อพี่น้อง ไอ้คอมเมนต์มันมาทวงหนี้ข่อยหั้นนะ ข่อยไปเป็นหนี้พ่อหนี้แม่มันตั้งแต่ชาติปางใดพี่น้อง มันจั่งสิมาทวง ใช้ให้กูแน่ล่ะ ใช้ให้กูแน่ กูเป็นหนี้หลายหลาย ใช้ให้กูแน่ ใช้แน่ เด้อ มาทวงอยู่นั่นแหละ ทวงอยู่นั่นแหละ สาธุ เมื่อวานนี้วันศีลบ่ เมื่อวานนี้ เมื่อวานหรือมื้อก่อนนะวันศีลนะ สาธุ ถ้าข้าพเจ้าเว้าหยังบ่แม่นความเป็นจริงก็สาธุ เรื่องหนี้เรื่องสินข้าพเจ้าไปกู้ไปยืมมาอีหลีพี่น้อง ยืมมาแต่ก็เป็นหนี้ธนาคาร เป็นหนี้ไฟแนนซ์รถ เด้อพี่น้องเด้อ ถึงสิ้นเดือน ถึงเดือนแล้วก็จ่าย ถ้าฮอดมื้อมันจ่าย เฮายังหาบ่ทัน เฮาก็เลื่อน 4-5 มื้อ หรือว่า 10 มื้อ พอเฮาไปจ่ายปุ๊บ เขาก็ปรับเราจ้ะ มื้อละ 10 พัน 20 พัน เขาก็ปรับไป แบบนั้นจ้ะ บ่ได้เป็นหนี้รายบุคคลเด้อ เป็นหนี้รายเดือน นะ แล้วข่อยสิไปบังคับให้คนไปยืมหนี้ยืมสินนะ ข่อยมันเป็นไปบ่ได้จ้ะ เต็มใจค่ะ ค้ำประกัน คนก็เต็มใจค้ำประกันได้พี่น้อง เว้าพื้นยืมเงิน อยู่ซื่อสิไปนั่น การยืมเงินถ้าบ่มีผลประโยชน์มันก็บ่ได้นะ ยืมมาเฮาก็ต้องจ่าย ค่ายืมได้ มันก็ต้องมี บ่มากก็หลาย บ่น้อยก็หลาย ถึงบ่หลายก็น้อย เฮาก็ให้น้ำใจเฮา เวลาเฮาเดือดร้อน เฮาก็จะขอความช่วยเหลือจากคนที่เฮาได้ช่วยเหลือกันเนาะพี่น้อง เว้าส่ำนั้นซะ ต้องเว้าหยังหลาย เรื่องหนี้เรื่องสินน่ะมีทุกอย่างเต็มใจ คือข่อยเต็มใจนี่แหละ ข่อยซื้อแนวอยากแนวกินสู่คนกิน ข่อยก็เต็มใจนะ ข่อยเต็มใจ ข่อยเฮ็ดยูทูบ ข่อยเฮ็ดให้ แนะนำให้ทุกคนได้เฮ็ดยูทูบมีรายได้ ข่อยก็เต็มใจนะ เออ มีรายได้ แม่หมอน ใจเบิดคิดว่านางอันน่ะโอนมาใส่หนี้ บ่ โอ้ย มันโอนใส่หนี้กูเลยเนาะว่ะ ก็บาปแท้เนาะ สบายดีพี่น้อง เอาลำโพงอยู่ ว่าเงินเจ้าฮะ เงินข่อย 2,200 น่ะ ข่อยใส่หนี้เขา ก็เลยว่าดีใจ โอ้ย อีห่านี่มันโอนใส่หนี้กูแล้วว่ะ เผ็ดๆ เฮาจั่งเฮ็ดกินเนาะ เดี๋ยวข่อยสิเฮ็ดดอก เฮ็ดให้มาสู่กิน เป็นหยังอ่ะ เฮ็ดหน่อไม้ใส่ไข่มด มันคือดอก ใส่เห็ด เนอะ แล้วก็สิอันหยัง ทอดซี้นหมู ทอดปลา มันบ่มีเงินซื้อกับข้าว หาหมู่กิน บ่มีหมู่กิน เนาะ มาโลด ข่อยบ่มีเงินซื้อกับข้าวแล้วข่อยน่ะ เออ สิเฮ็ดสู่กินนำ บ่ได้ยากนะ โอ้ย เงินข่อยไปใช้หนี้ให้คนเบิดอ่ะ ไปใช้ให้คนจนหมดแหละ ตัวเองก็เลยกินป่นไข่นี่เด้ เห็นบ่นี่ ใจดีหลายนั่นแหละ มื้อวานนี่ ช่วยเขาเอ็นเราขาดเนาะพี่น้องเนาะ เอา มื้อวานนี่กินไข่เค็มสองหน่วย นั่น ชิมเบิ่งดู เอาชิม เห็นบ่ บาดนี้ ชิมก่อน ต้มน้ำหนาเจ้าของ ช่วยเขาเอ็นเราขาด นี่กินปลาแดกนี่ แซ่บ สิเป็นหยังเด้ โอ้ย สิมาละกิน ไปนำเสี่ยวจอยก่อน นี่ ไปนวดเอาคนก่อน 2 ชั่วโมง แต่ข่อยก็คิดว่าอีกส่วนหนึ่งนะ เอฟซีก็มาจากข่อยแม่นบ่ จากเริ่มต้น เพราะว่าข่อยกับผัวข่อยเป็นคนก่อกำเนิดยูทูบ เป็นคนก่อกำเนิดเฮ็ดสองผัวเมียเฮามา เออ แม่นบ่ เอฟซีก็เลยฮู้จัก เออ อันนี้แม่ อันนี้พ่อ อันนี้พี่ อันนี้น้อง แม่นบ่ แค่นั้นเอง แค่นั้นเอง ก็เลยกระจายกันออกไป แม่นบ่ ข่อยก็บ่ได้มีบุญคุณกับไผ อันนี้บ่ได้มีบุญคุณ แค่ว่า เออ เขามีรายได้ จนเขาบ่ได้ไปรับจ้างไผ ปัจจุบันนี้ มันเป็นอันนั้นพี่น้อง ทุกคนมันมีบุญคุณซึ่งกันและกัน แต่ว่าข่อยบ่มีบุญคุณกับเขา บ่เป็นหยัง เออ เรื่องหนี้เรื่องสิน ยืมบ่ อ่ะ ยืม เต็มใจ เพราะอยากซ่อย แม่นบ่ เอามาแล้วให้ข่อยผู้เดียวบ่ บ่จ้ะ แบ่งกันจ้ะ เอาเงินมาสองส่วนก็แบ่งกันจ้ะ เอาเงินมาอีกส่วนหนึ่งก็แบ่งกันสามคนจ้ะ เป็นหนี้เบิดจ้ะ แบ่งกันจ้ะ มีแต่แนวนั้น บ่ได้เป็นหนี้บุคคล แล้วก็บ่แม่นว่าฮอดมื้อมาแล้วเฮาบ่จ่ายแล้วเขาสิมาใช้หนี้แทนเฮา มันบ่แม่นได๋พี่น้อง มันบ่แม่น เฮ็ดใดมันก็บ่แม่นเด็ดขาด เนาะ มันบ่แม่นเด็ดขาด สิมาว่าใช้หนี้แทนข่อยนะบ่แม่น คือนอนยันยืนยันหัวยันนี่ก็บ่แม่นเด็ดขาด ว่าสิมาใช้หนี้แทนข่อย นะ เลยเขาก็ปรับ เพราะพื้นหนี้ธนาคารนี่ เออ อยากได้หน้าคือกัน มันก็อันเดียวกันนะ บ่แตกต่างหยัง ข่อยเสนอหน้านี่ เป็นอันนั้น เนาะพี่น้อง แล้วก็เวลาเขาเฮ็ดคลิปแล้วก็ขอร้องอะ อย่ามาโยงถึงนี่ แล้วบางเทื่อเขาอาจจะเว้าถึงคนอื่นก็ได้ การเป็นหนี้มันบ่ได้มีแต่ข่อยดอก ทุกคนมีหนี้เบิด แม้แต่เจ้าตัวเขาเองเขาก็มีหนี้ เนาะ บ่อยากเว้าหลาย ความดีก็มี ความชั่วก็หลาย พี่น้อง บ่อยาก ไปเรียบร้อยก็ไปเรียบร้อย แต่มักสไตล์โวยวายคือข่อยมันก็มี คนสไตล์โวยวายคือข่อยเว้าตรงๆ พูดโพงๆ แบบข่อยก็เยอะแยะ บ่มีดอกคนสิไปฮักคนแบบเรียบร้อยเสมอไปก็บ่มี มันบ่มี แล้วก็บ่มีดอกคนสิมาฮักคนนั้น อันด่าเพ่งๆ เว้าปากหมาคือข่อยนี่ก็บ่มี เออ คนเฮามันแยกแยะ ซ่อนไว้ ถ้ามันเว้าออกมามื้อใด ตั้งแต่สมัยใดออกมา ตั้งแต่สมัยเขาเรียกว่าคนเก็บกด คนคนนี้นะ เจอผลกระทบกับชีวิตเจ้าของแหละ เวลานั่นแหละ เวลากูมี เวลากูยืนได้แล้ว กูลุกได้แล้ว กูยืนได้แล้ว ทีนี้เรากูจะพูดเรื่องอดีตเนี่ย เขาเป็นคนเก็บกด คนแบบนี้ คนมีปม เจ้าฮู้ปะ คนมีปม คนประเภทนี้ ทีนี้เรากูจะพูดเรื่องอดีตเนี่ย เขาเป็นคนเก็บกด คนแบบนี้ คนมีปม เจ้าฮู้ปะ คนมีปม คนประเภทนี้ เวลาเว้าหยังมาเนี่ย มักเว้าเรื่องอดีตมาเว้านะ เขาเรียกคนมีปม ผ่านแล้วผ่านไป อันใดอภัยให้กันได้อภัย มาเนี่ย มักเว้าเรื่องอดีตมาเว้านะ เขาเรียกคนมีปม ถามข่อยแม่ ข่อยมีปมบ่ ผ่านแล้วผ่านไป อันใดอภัยให้กันได้อภัย อภัยบ่ได้ก็คืออยู่ไผอยู่มัน แค่นั้นแหละ แล้วก็บ่ทำความเดือดร้อนให้เขา เป็นหนี้ก็พยายามหาไป บ่ทันก็ว่ากัน มันบ่ทัน